欢迎来到西班牙八七分小教室。本日的主题是专业扒手五大招，不知道就 GG 了。大家都知道西班牙是观光大国，那西班牙的扒手也非常的有名。接下来我们会为大家介绍五招扒手专业技巧。Oiga, señorita, ¿sabes dónde queda el ayuntamiento? ¿Ayuntamiento? Ok, así que todo recto sí, y hasta la derecha. Sí, entonces, y estás por aquí. Ah, por la calle de Jesús. Sí, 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 acá ahí está. Muy bien, muchas gracias. De nada, chao. ¡Mi celular! Y 目前的观众们，刚刚都知道就是用地图带着你的手机把你的手机拿走，所以呢，千万记得在西班牙旅游的时候一定要紧握手机，破解危机。手机呢？在西班牙的时候，如果你在搭乘交通运输工具，千万要注意你的随身物品。若有人跟你发生肢体碰撞，你的手机可能就被偷喽。Hola. La Plaza de España está enfrente y a la derecha. Muchas gracias, muy amable. De nada, chao. 我的包包呢？各位观众请注意，在西班牙小偷常常是两个人一组，一个人问路让你分心，一个人就把包包偷走了，所以一定要把包包一直抱在你的怀里哦。Oh my god, you have something dirty here. Let me help you. It's okay, thank you. You're welcome. Have a nice day. You too. What? Where's my phone? 在西班牙常会有扒手对你泼洒不明的东西，例如面粉或者是番茄酱，借此分散你的注意力。这时你务必要小心，因为你的东西可能已经被扒走喽。哎，我的手机！没错，他刚刚就这样把我手机抢走了。所以在西班牙要当低头族，千万要非常的小心，或是就不要当低头族，抬头看看四周美丽的景色吧。